집 옆터에 나무 자른 거 트레일러로 가지고 왔어요. 가까운 거는 제가 손으로 좀 날리려고 했더니 아이고 너무 많고 끝이 없어서 신랑이 트럭 트레일러 달아서 가지고 왔어요. 여기서 좀 말리고 저희가 불멍할 때 밖에서 불 뗄 때 쓸 거예요. 좀 나무 5개, 작은 거, 큰 거. 지금 2개 더 잘라야 돼, 아직. 2개, 며칠 있다 또 와서 자를 거고요. 현재 지금 여기다 싸놨어요. 그리고 제가 갖고 온 거, 신랑이랑 같이 갖고 온 것도 여기 좀 있고요. 제가 요거를, 나이테를 쉬어봤더니 한 40년 넘은 거더라고요. 그리고 이거는 불멍용. 밖에서 쓰는 나무. 그리고 여긴 나무 창고. 저희 신랑이 만들었어요, 작년에. 이거는 안에서 쓰는 나무. 이거는 저희가 주문을 해서 배달해요. 그러니까 바짝 마른 거, 안에서 쓰는 거. 여기 그리고 여기에. 그래서 겨울 오기 전에 저희가 여기를 그냥 꽉 채울 거예요. 지금 잘 안 보이는데. 이게 카메라가 신통치 않아. 꽉 채울 거고, 오늘 또 냉장고, 그 쓰레기 있죠? 냉장고, 온수 보일러, 그 매트레스, 그거 여기 쓰레기장에 갖다가, 버릴 예정이에요. 여기 캐나다는 여기 시골에 사니까 쓰레기 버리기 너무 좋아요. 제가 그것도 언제 한번 보여드릴게요, 쓰레기. 도시에 살 때는 매트리스 하나 버리는 것도 진짜 사람들 사가지고 버리고 힘들고, 냉장고 뭐 이런 거 큰 거 가전제품 버리는 거 힘들었던 기억이 나요. 뭐 저는 안 했지만. 그래서 여기 버리는 거, 제가 쓰레기 버리는 것도 한번 보여드릴게요. 캐나다 일상. 진짜 완전히 뭐 별거 아닌 거죠.